สวัสดีครับ วัยรุ่นอีสานบ้านดงน้อยครับ มื้อนี้สิมาซกเล็ก สิมาเตรียมท่าเฮ็ดแนวอยู่แนวกินถ่าหมู่ทีมงานครับ เฮ็ดถ่ายเอ็มวีครับ แบบนี้ล่ะสิซกเล็กครับมื้อนี้ ซกเล็ก ซอยจุก็ซอย ก้อยก็ก้อย นี่ก็เลยเฮ็ดซกเล็กเบิ่งครับพี่น้อง มีตับ มี 30 กีบครับ เครื่องในครบ คันแท้นา ร้อยเลือดจักหน่อยครับมื้อนี้ เฮ็ดสด ถ่าทีมงานก็คือนานออกมาแท้บุ นี่เตรียมท่าเฮ็ดก่อนเลยครับ เลือดใส่หน่อย โอ้ เลือดตอนอย่างดีพี่น้อง อย่าจะใส่หลายเลย ตัวมันสิลอยลงโพด ต้นหอมครับพี่น้อง ใส่เลย เลือดไว้จักหน่อยก่อน หาเทื่อมันบ่พอเป็นตาลอยก็จั่งเอาอีก ใส่อีกจักหน่อย มื้อนี้เตรียมท่าเฮ็ดแนวอยู่แนวกินไว้ถ่าหมู่ทีมงานแล้วครับ ว่าสิมาพากันถ่ายทำเอ็มวีครับ พริกผงใส่หน่อย พริกผงใส่หน่อย เพราะว่าเฮาเตรียมแจ่วไว้นำ นี่ครับ ขมตายบ่เลี้ยงแจ่วนี่ ประเภทแจ่วนี่ สุดยอดครับอีหลีครับ เผ็ด ขม นัวครับ เต็มสูตร สูตรนี้ของผมนี่บ่มีบักนาวใส่ครับพี่น้อง เทิงเฮ็ดเทิงกลืนน้ำลายแล้วล่ะ หอมห่วยๆอยู่ แนวคนกินดิบอยู่เนาะ ข้าวคั่วใส่ สีสมควรแล้วครับ ข้าวคั่วใส่นำ ข้าวคั่วผู้ใดสิมา เป็นทรงสีเป็นเม็ดเป็นเม็ดนี่แหละ นั่นแหละ เดี๋ยวเราฝาปิดมันไปใส่ครับพี่น้อง ผงนัวใส่นำจักหน่อย นี่ครับ ผงนัวพอเป็นยา พอเป็นกระสาย กินหลายๆมันอยู่หัวล้านหมด งอนอยู่เพิ่นว่า น้ำปลาใส่หน่อย เอานี่ใส่หน่อยก่อนครับ เพราะว่าสั่งเขาเนี่ยมาให้ เอาบีใส่นำครับ เพราะมันนัวๆ หอม แต่ว่าเรื่องขมนี่ขมแท้ 100 เปอร์เซ็นต์ครับ บีเพี้ยชุดที่เขาเจ้าเอามาให้สั่งพิเศษครับ โอ้ มา ปิดข้าวคั่วอยู่หน่อยก่อน ถ้าเทียมมันเหี่ย ตัวเละตัวเละก่อน คนใส่กันก่อนครับมื้อนี้ โอ้ย มันบ่เต็มที่ตัวนี่ เลือดมันหน่อยบ่ ใส่เบิดโลด โอ้ เลือดเป็นตอนเป็นตอนครับพี่น้อง ของแท้ ร้อยเลือดเขาเอิ้น ซกเล็กบ้านเฮา โอ้ น้ำลายแตกพี่น้อง สดจะค่ำบ่เนี่ย ซิมกันนะ ซิมกันหน่อย นำกันครับพี่น้อง จางกันน้อยๆ สุดยอด ขนาดใส่หน่อยๆยังสิเผ็ดอยู่ ซิมมือนะ ขมดีปะ ขมอยู่ บ่คันเทพ เอาอีกเลย เขาบอก ขมตายบ่เอาเลี้ยงหรอก คือเขาว่าหั่น เพี้ยมันขมหอมๆหวานๆ อันนี้ใส่ไปอีก ขมสุดยอดไปเลย ซิมมือนะ ผ่านบ่เถิง จะค่ำ โอ้ หน่อยปกๆ มาเด้อ มาเด้อ กินข้าวเด้อ โอ้ย เอิ้นกินข้าวเนี่ย เอิ้นยากแท้ ที่นี่นำก่อนผู้เดียวเนี่ย มาเด้อ มาเด้อ ได้เวลาแล้วเด้นี่ เดี๋ยวพี่น้องจัดสถานที่จักบาดก่อน มาเด้อ มาเด้อ พี่น้องเอ้ย กินข้าวเด้อบัดนี้ ได้เวลาแล้วเด้ ซกเหล็กเคินร้อยเลียนละ สดได้บ่นี่ โอ้ย มันบ่แม่นแนวจ้ำเด้ แนวหมู่นี่ สดโลดเด้ คันจ้ำโลดติดคูโลด ของแท้ 30 กีบ คันแท้หน้าตับ โอ้ แต่แซ่บเถอะวะ แซ่บบ่แซ่บก็เบิ่งเอาโลดพี่น้องเอ้ย พี่น้อง กินนำกันเด้อครับเด้อ บอกว่าอะไรย่ำกินเพิ่นว่า บ่แม่นแนว เนื้อย่างเดียว คือถ้ามันอยู่บรรยากาศบ้านเฮา อยู่ทุ่งอยู่ท่าพี่น้อง ร้อยเลือดนี่คือ เขาเอิ้นว่าหยังบ่พ่อ ซกเหล็ก ซกเหล็ก นะ บางคนเอิ้นว่าร้อยเลือด เนี่ย ของแท้ ลูกอีสานแฟนพันธุ์แท้ คำใหญ่ๆ คือบ่ใหญ่ส่ำของพ่อใหญ่หน่อหรอกครับ คำโอโอ น่ารัก มาเสียไปโรงพยาบาลเด้อ ชอบเป็นเด็กหน่อย มันก็จะกินขี้ ย่านเพิ่น คือขี้กินมีตั้งแต่ บ่ต้องใส่เลือดเด้อพ่อ บอกพ่อ เพิ่นก็ใส่น้อยๆ ใส่พอมันบ่ติดมีดลูก เพิ่นว่า ซุมื้อนี่มึงเอ้ย จั่งฮู้ว่าแท้จริงมันเป็นจั่งซี้ตั๊ว เพิ่นเฮ็ดร้อยเลือดน่ะ กินข้าวแล้วก็สิเตรียมตัวพากันเฮ็ดคลิปเปิดตัวครับพี่น้อง ของช่องอีสานบ้านดงน้อย ถ้ารับชมเลยเด้อครับ รับรองม่วนแท้ ห้าเป็นห้า ห้าเป็นห้า ไห้เป็นไห้ ไห้เป็น เสียใจหลาย เปียกเป็นเปียกเลยเตี้ย เปียกเป็น ซกน้ำ จะเอาไหมครับ เอาเนี่ย เห็นบ่พี่น้อง เออ ขมเป็นขมอยู่เตี้ย ห้ามคุยเด้อ ผู้ที่คุยผู้นั้นถืกปรับ สามคนจักขวดหน่อยคือม่วนเนาะ คักปานหยัง เข้าพรรษาอยู่ เพิ่นออกพรรษาเพิ่นเฮาจั่งกิน ตอนบ่แม่นแนว ข้าเพิ่นดอกเขาอะ โพดเหล้าเข้าพรรษาเพิ่นว่า ต้องรอกันจักหน่อย ไอ้หมอนั่นว่ากินเหล้าเข้าพรรษาเพิ่น พักร่างกายพัก เฮ็ดให้สุขภาพดีขึ้น โอ้ย สุดยอดภาพยนตร์เลย เทิงตับเทิง 30 กีบใส่กัน คือฮอดบ้านบ่น้อ ผู้ไกล ไอ้นิคม ไอ้นิคม ขอบคุณหลาย ๆ เอฟซีจากแคนาดาครับ ขอบคุณหลายๆ นะครับเด้อ หลายๆ คนล่ะครับ กาจิก้าวถึงบ่ทั่วถึง ผู้นั่นผู้นี่ก็สิว่าเนาะ มันหลายเนาะ แม่น บางเทื่อก็ต้องขออภัยหลายๆ ที่ตอบคอมเมนต์บ่ทันครับ เนาะ จั่งใดเป็นใด บางเทื่อก็หลายอันหลายอย่าง เด้อ ก็บ่แล้ว ก็เฮ็ดไปเรื่อยๆ ครับ ก็สิพยายามตอบให้เบิดล่ะ สงสัยข้อใดอันใดก็คอมเมนต์มาเลยครับ แฟนพันธุ์แท้ครับพี่น้อง จะตับกับอันนี้เลยตัวนี้ แม่น 50 กีบ 30 กีบกับคันแท้นะ คันเทื่อหน้านั่นมาเลยก็สาวต้นตัว เหลือแต่โศก แม่น เด็กหน่อยนั้นมา มา พี่น้อง เนี่ยดีๆ เด็กหน่อยบ่กินตี้ว่าแจ่วบ่ดีว่าซั่นดอก ให้ผู้เฒ่าเพิ่นกินซะ คันแท้หน้ามันซั่นดอก เฮ็ดไปก็ซิมไป เฮ็ดไปก็ซิมไป ห่วย มันบ่อยู่แล้วมันเบิด สมาชิกมาก หมูน้ำเย็น น้ำเย็นถ่ายนั่นล่ะบ่ละ เอาผ้าไปเลยหนูอีก เอาเต็มๆ คำๆ ใหญ่ๆ เลยพี่น้อง ใส่ยักวาบมึงนี่ โอ้ย มันคือสิม่วนกรุบเนาะ กินทางเทิงก็มีปลากัดดากดีๆ เลย นี่ทานมันเฮากินจั่งใดก็แซ่บเนาะ แม่น คันว่าซี้นว่าลาบมันกินอยู่จั่งใด กินอยู่ในน้ำก็แซ่บ เออ เห็นบ่พี่น้อง ตับนี่ ของแท้เด้อครับนี่ มาสดๆ สั่งบักมือเพชรขาดออกมาให้ วงเล็บเลย บ่ได้คุย เอามันเต็มปากเต็มคำเลย ตามที่จีบให้ครับ ยำก้อนหินดี เดี๋ยว โอ้ ยำก้อนหิน โอ้โห โอ้โห ดื่มตัว น่ากินเขาเราได้รอบหนึ่ง บ่ทันได้ ถ้ากินอยู่ ยืมจำของให้เจ้าที่เจ้าทาง เจ้าไฮ่เจ้านาเพิ่น โอ้ ท่านได้กินเนาะ เจ้า ถือโทษโกรธเคืองเถาะ เพิ่นว่าชิม เอาพี่เพิ่นเถาะ เออ เจ้าไฮ่เจ้านา ได้กินข้าวกับลาบ กับต้มเล็กน้ำลูกน้ำหลาน ให้อยู่ดีมีแฮง แข็งแรงสุขภาพสุขุทุกคนเด้อ ร่ำรวย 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 ผู้เบิ่งอยู่มื้อนั้นก็ให้ร่ำรวย มีเงินมีทองใช้กันสุขุทุกคน อยู่ดีมีแฮงครับ ความเจ็บอย่าให้ได้ ความไข้อย่าให้มี ถูกเลขนำพร้อม มีแต่เงินแต่ทอง กับหมู่นั่งอยู่นี่นำเนาะ เออ ตอนนี้มันสายพานลงสีไว้นำ จิบๆ เด้อ ครับ พี่น้องครับ จั่งใดก็ฝากติดตามติดชมด้วยเด้อครับ มื้อนี้ผมก็สิมาเฮ็ดคลิป เป็นคลิปเปิดตัวของช่องอีสานบ้านดงน้อยครับผม เป็นคลิปอินโทรครับผม รับรองสุดยอด จั่งใดก็ฝากนี่เด้อครับผม สวัสดีครับ น้ำเย็น